আমারে চাইলে দুই আটি অকল সময় এই মলম দেই। টাউন থাকি ও যারা কোভিড নাই, নিয়া খাওয়ার কিনা। এলে আমি দিলাই, নিয়া খাইলাও, খাইলাও। ফ্যামিলির সদস্য কতজন আছইন? সদস্য না আছইন, আটজন। কি বলেন তো, আমার বাইঙ্গন বিশ্বাস ফটো তুলিয়া নিছে আপনার। কে নিছে? আর্মি সাবে। বাংলাদেশের সেনা হ্যাঁ, আমার বিশ্বাস। বাংলাদেশের সেনাবাহিনী আইয়া চাচার বিশ্বার ফটো তুলিয়া নিছে। বাইঙ্গনও দিছি আমি তারারে, বাইঙ্গনও তারা নিজে পারিয়া দিছে। গিফট দিছো? হ্যাঁ। তা আমরারে কিতা দিবা? আপনারে দিমু বাকর। এটা মিষ্টি কদু। মিষ্টি কদু। এটা মিষ্টি অইবো নি খাইলে অখন? না, অখন মিষ্টি অইতো না এটা। তখন কিতা দি খাইতে অইবো এটা? এটা যে যেমনে খাইতো পারে, মানে মাছ দিও খাওয়া যায়, শুটকিও দিও খাওয়া যায়। 500 জাগা থাকি প্রত্যেক বছর 60 থেকে 70টা ইনকাম হয়। মাশাআল্লাহ, আল্লাহু আকবার। আসলে এগুলোর মধ্যে কোনো মেডিসিন বা সার দেওয়া নি? জি না, জি না, খালি গোবর দেই। বাকর পাতাত গেরান আছে নি বা? এটা লোকাল পাতা আছে, আমি নিজে ফলাইয়া বেশি। মানে বছর বছর ফলাই নি? বছর বছর সব বাকর পাতা, এর বাদে লাই, এর বাদে লাঙ্গা, সব কিছু আমার ক্ষেতর মাল। মানে এই যে বাকর পাতা তো আমার সরকারে টেকা দেয় না। জি? আমার সরকার সমিতি যে টেকা দিত, আমি কচুর জাগা করলাম নে। মানে মাঠ আছে আমার, মাঠ আমি লেখাই দিলাম নে, কিতা পরিমাণ ক্ষেত করছি। আপনার বাড়ি কোন জায়গাত কইছেন? অখন সবজি ক্ষেত আছে, কুমড়া আছে, লাউয়ের বাদে জিও আছে, শসা আছে, সব কিছু আছে আমার ক্ষেত। অন্ত আমার সরকার আচ্ছা, তবে চাচা যে ও যে বাকর পাতা দেখরা, আসলে তাইন নিজে ফলাইছইন, তাইনর নিজর মাঠ আছে, তাইন আশা কররা ওটা যে গভর্নমেন্ট থাকি যদি তাইনরে কোনো একটা অনুদান দেওয়া অইতো, তবে তাইন কিন্তু বালা ব্যবসা আরো করতা পারলা নে। আসলে খুব ঘ্রাণ, আমি নিমু বাকর পাতা এটা চাচার গেছ থাকি, খুব ঘ্রাণ। এবং দেশিটার বাদে কিতা কোনো ধরনর মেডিসিন সেগারি? মেডিসিন ছাড়া, সব কিছু মাল আমার মেডিসিন ছাড়া। মেডিসিন ছাড়া? হয়। মাশাআল্লাহ, আল্লাহু আকবার। আসলে ইখানো যে মানে কিতা অকল আছে যে ওদিন এই বাকর পাতা দেখরা, খুব ঘ্রাণ আলা বাকর পাতা। এরপরে লাই শাক, ওই ধরুন লাই শাক, ইগুলার মাঝে কোনো সার নাই, মেডিসিন নাই। চাচায় কইরা সবগুলা একবারে পিওর, সবগুলা একবারে পিওর। ওই দেখইন দেখতা পাররা। এরপরে আরো, এরপরে চাচার যে কদু, কদু কিন্তু আপনার ওখানে ফলাইছেন? আমার ক্ষেতর মাল। সব কিছু আমার ক্ষেতর। আপনার ক্ষেতর? সব কিছু আমার। আপনার ক্ষেতর এটা কতখান জাগা লইয়া আপনার এখানে? জাগা 2 একর জাগা লইয়া আছে। 2 একর জাগা লইয়া? হ্যাঁ। মানে আপনার কিতা আর কোনো ব্যবসা আছে নি? না, ওটাই আমার। ফ্যামিলির সদস্য কতজন আছইন? সদস্য না আছইন, আটজন। তা আপনে যদি গভর্নমেন্ট থাকি কুন্তা পাইতা, তে মনে হয় আপনে আরো আচ্ছা, খুব ভালা অইলো রে। ব্যবসা খুব ভালা অইলো, হয়, খুব ভালা অইলো। আসলে ই যে চাচা, তাইন আশা কররা যে গভর্নমেন্ট থাকি যদি তাইনরে কোনো ধরনর অনুদান দেওয়া অইতো, প্লাস অইলো গিয়া কোনো ধরনর হেল্প করা অইতো, তে তাইন যে সবজিগুলা তাইন ফলাইছইন, সবগুলা কিন্তু ইগুলার মাঝে কোনো সার নাই, কোনো ধরনর বিষ নাই। বর্তমান অবস্থায় বাংলাদেশো যেরউ যাও চাষ করইন, কিন্তু বিভিন্ন পোকামাকড়র লাগি বিভিন্ন জিনিস দেইন, যা খাইলে মানব দেহর লাগি অনেক ক্ষতি অয়। তবে তাইন কিন্তু তাইনর যে 2 একর জাগা আছে, ও 2 একর জাগার মাঝে তাইন ওগুলা ফলাইরা এবং বালা জিনিস মানুষরে খাবানির চেষ্টা কররা। তে ঠিক আছে। আজ পর্যন্ত আমার বাইঙ্গন বিশ্বার ফটো তুলিয়া নিছে আপনার। কে নিছে? আর্মি সাবে। বাংলাদেশের সেনা হ্যাঁ, আমার বিশ্বাস। বাংলাদেশের সেনাবাহিনী আইয়া চাচার বিশ্বার ফটো তুলিয়া নিছে। বাইঙ্গনও দিছি আমি তারারে, বাইঙ্গনও তারা নিজে পারিয়া দিছে। গিফট দিছো? হ্যাঁ। তা আমরারে কিতা দিবা? আপনারে দিমু বাকর পাতা, এই জিও দিমু, লাঙ্গা দিমু। টেকা উকা লাগবো না? জি না, লাগতো নায়। না, চাচা, লাগতো নায়। খুশি অইছি। আসলে চাচার মনও অনেক বড়। আর আমি, চাচায় কিন্তু গভর্নমেন্টর সরকারি যারাও আছইন, কর্মকর্তা যারাও দেখরা, আপনারা ভিডিওটা শেয়ার দিবা। আসলে ইলান একজন মানুষে যদি হেল্প করা অয়, তারা কিন্তু সমাজর লাগি, অখন কিন্তু বর্তমান অবস্থায় বেশিরভাগ বাজারো বেশিরভাগ সময় দেখা যায় যে বিষ টিষ, সার টার মারা মানব দেহর লাগি অনেক ক্ষতি অয়। আসলে তাইনর ইতার মাঝে ইগুলা কুস্তুও নাই, সবগুলা একবারে ফ্রেশ পাওয়া যায়। কোনো ধরনর হেল্প পাইলে আরো বড় ধরনর বিজনেস তাইন করলা নে। তবে বাজারর আরো যে সৌন্দর্য, জি? এই মালটা অখন তুলিয়া আনছি, এই মালটা অখন ধইছিও না, এই মালটা যদি রুয়াই নিয়া, তেউ কচুর পাতা দিব, কচুর পাতা দিব। আমি আস্তা বছর বেচিমু। এই অতটা উঁচা গাছ আছে, এই বড় বড় পাতা আছে, লাইন বান্ধা রুয়া আছে আমার। সারা বছর পাইবা, যে কোনো সময় আইলে আমার কাছে পাইবা। আপনার বাড়ি কোন জায়গাত কইছিলেন? আমার বাড়ি খালিশপুর। খালিশপুর। অয়। খালিশপুরর কিতা, মাদ্রাসার কারণে? ও যে মাদ্রাসার পশ্চিমে, ওই যে স্কুল, পাঠশালা স্কুল, স্কুল ঘরর পশ্চিমে। চাচা, আপনার বিশ্বাস এখনো ইগুলা আছে নি? সব আছে। একদিন ইনশাআল্লাহ আপনার বিশ্বাস গিয়া দেখাইমু আমরা। সিলেট অনলাইন চ্যানেলর মাধ্যমে যারাও দেখরা। ইয়া রোডও লাগায়, এখানে গাড়ি মারিয়া এখানে বিশ্বাস দিতে পারবো। বিশ্বাস দিতাম পারবো। আর কোনো কমপ্লেন নাই। আমার নাম কইলে ইয়া শেষ আর দেখাই দিব। আচ্ছা, কোন টাইমে মানে যাইতাম এখানে? আমার সকালে গেলে পাইবা। বিশ্বাস তো। আমার নাম ফারুক মিয়া। ফারুক মিয়া। হ্যাঁ। সকাল কয়টা থেকে কয়টা পর্যন্ত? সকাল 6টা থাকি 12টা পর্যন্ত আছি। এর ভিতরে আমিও নাই। এর ভিতরে আমি বাজার আইয়া বসে যাই। চাচার যে মানে এখানের মাঝে যে আইটেম আছে, এগুলা নিজে ফলাইছইন, অবশ্যই দাম কিছুটা কম, ঠিক আছে না নি? কম নি না বেশি? কম, চাচা? কম, কম আছে। কম। কম আছে, এই যে আটি অন্য অন্য আর যারার তৌফিক নাই, এরারে মাগনা অন্য জনে গেছে, কিন্তু আমারে চাইলে দুই আটি অকল সময় এই মলম দেই। টাউন থাকি ও যারা তৌফিক নাই নিয়া খাওয়ার, কিনা। এলে আমি দিলাই, নিয়া খাইলাও, খাইলাও। মাশাআল্লাহ, মাশাআল্লাহ, আল্লাহু আকবার। ঠিক আছে। তারা বাড়িত ফলাইছইন ইগুলা যে কদু আছে, আসলে একদম ফ্রেশ কদু ইগুলা, একবারে ফ্রেশ। এরপরে বাখর পাতা থাকি ধইরা, ই যে কদুটা, ইটা কার আসলে? আপনার নি? তো ইগুলা কিতা আপনে নিজে ফলাইছইন নি? নিজে ফলাইছি। ই যে কদুটা, মানে ইটা কতদিন আগে আপনে গাছ লাগাইছলা ইটার? আইজ মানে 2 মাস অই গেছে। 2 মাসে গাছ বড় অইয়া কদু ধরিলিছে? ধরিলিছে। মাশাআল্লাহ, কতটা কদু অইবো আপনে বেচছইন এই পর্যন্ত? হয়, 1000টা অইবো। এখন 1000টা কদু বেচছইন। মানে আপনে দেন সবজি খেত করছইন, লাভবান আছইন নি? লাভবান আছি। মানে নিজে ফলাইন, নিজে বেচইন? নিজে ফলাই, কোনো মানে পাইকারর গেছে দেইন না? না। আর অউ যে বাখর পাতা, ইগুলা কিতা আপনে কিতা করছইন নি? ইটা আপনে, আমি করছি ইটা। বুঝছি। আর অউ যে কিতাটা দেখরাম, ইটা মিষ্টি কদু। মিষ্টি কদু। ইটা মিষ্টি অইবো নি খাইলে অখন? না, অখন মিষ্টি অইতো না ইটা। তো অখন কিতা দি খাইতে অইবো ইটা? ইটা যে যেমনে খাইতো পারে, মাছ দিও খাওয়া যায়, শুটকিও দিও খাওয়া যায়। শুটকি দি খাইলে তো খুব মজা লাগে, না? মজা, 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 মজা। তবে মিষ্টি যখন অয়, তখন তো মনে অয় মাংস দি খাইলে মজা লাগে। মাংস দি খাইলে মজা লাগে। আর অখন কাঁচা রইছে, ইটা মনে অয় উটকি দি খাইলে মজা লাগবো। উটকি দি খাইলে মজা লাগে। তো ভাই, বাড়ি কোন জায়গা? বাড়ি তৈলক্য বিজয়। তৈলক্য বিজয়। হ্যাঁ? তৈলক্য বিজয়। বুঝছি, ও ওর তো এলাকা তো। 5 টাকা আটা। আর চাইরটা কত? 20 টাকা? চাইরটা 20 টাকা। আর কোনো সময় মনে হয় পাঁচটা 20 টাকা বেচিলাইন? পাঁচটা 20 টাকা। বুঝছি। তবে নিজর গাছর ফলানি আছে এগুলা। আসলে এখানে অনেক মানুষ অকল তারা আইছইন, আইয়া তারার অনেক কিতা বইছইন। ইটা দেশি কদু নি? জি, জি, জি। মানে আপনার কোন জায়গা থাকি এগুলা ফলাইছইন? আমার গ্রাম রাধানগর। মানে কেমন ধরছে আপনার? ধরছে, ধরছে, আলহামদুলিল্লাহ, খুব বেশি ধরছে। বেচা কিনা কেমন হয়? ওর মোটে খারাপ নাই। ভালো হয়? জি, জি, ভালো, ভালো। কাস্টমার চাহিদা আছে? জি, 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 আছে, আছে। প্রত্যেক বছর কিন্তু আপনি ওলাখান করেন? জি, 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 জি। সব সময়? জি, হয়। আমার ওই পাঁচ পাঁচ জায়গা থাকি প্রত্যেক বছর 60 থেকে 70 টাকা ইনকাম হয়। মাশাআল্লাহ, আল্লাহু আকবার। আসলে এগুলোর মধ্যে কোনো মেডিসিন বা সার দেওয়া নেই? জি না, জি না, খালি গোবর দেই। খালি গোবর দেই? জি, হয়, গোবর। হচ্ছে সার হিসাবে? জি, জি, জি। আসলে আপনারা দেখতা পাররা নতুন ব্রিজ যে বাজার আছে আমরা, ই বাজারো কিন্তু অনেক মানুষও আছইন, তারা ক্রেতা বিক্রেতা অকল আইছইন, মাছ দেখাইছি বা বিভিন্ন জিনিস অকল দেখাইছি। ই বাজার কিন্তু বেশি বড় না অইলেও কিন্তু বাজারর যে সৌন্দর্য, বাজারর যে আনাজ, সবজি, মাছ, সব কিছু কিন্তু পিওর এবং ফ্রেশ। আর আজকে আমরা নতুন ব্রিজ বাজার থাকি আপনারারে লইয়া আমরা সিলেট অনলাইন চ্যানেলর মাধ্যমে আপনারারে দেখাইছি, অন্যদিন অন্য কোনো বাজার থাকি হাজির অইমু। আসলে ই যে বাজার, মৌলভীবাজার সদর উপজেলার নতুন ব্রিজ নামক বাজার ইটা। আর সকল ভালা থাকবা, সুস্থ থাকবা। আর বিশেষ করি আমরার সিলেট অনলাইন চ্যানেলর মাধ্যমে যারাও জয়েন অইছইন, ভিডিও দেখছইন, প্রত্যেকে শেয়ার দিবা, শেয়ারর মাধ্যমে অন্যান্য ভাই অকলরে দেখার সুযোগ করি দিবা। সকল ভালা থাকবা, সুস্থ থাকবা। আমি শেখ জুয়েল আহমদ আর আমার লগে অ্যাডমিন ভাই সেজিম ভাই আছলা, তাইন ক্যামেরাত আছলা। আমরা দুইও ভাই আজকে নতুন ব্রিজ বাজার ঘুরে ঘুরে দেখাইছি। সকল ভালা থাকবা, সুস্থ থাকবা। আসসালামু আলাইকুম।